요즘 밤만 되면 기침이 더 심해지시나요? 낮에는 괜찮은데 잘 때가 되면 목이 간질거리고 기침 때문에 자꾸 깨고 그러시진 않나요? 그 증상, 단순 감기나 알레르기 때문만이 아닐 수 있습니다. 밤에 심해지는 기침은 심장이나 폐가 보내는 조용한 경고일 수 있습니다. 대표적인 예가 심부전성 기침입니다. 심장이 약해지면 폐에 물이 고이면서 기침이 나는 건데요. 특히 누우면 더 심해지는 게 특징입니다. 누운 자세는 폐에 정체된 수분이 더 올라오면서 숨이 차고 기침이 심해지고 자다가 갑자기 깨어나는 일이 많아집니다. 또한 만성기관지염, 폐기종, 천식 초기 등도 밤에 기도가 좁아지면서 기침과 호흡 곤란이 악화됩니다. 밤에 자주 기침한다면 다음과 같은 증상을 함께 살펴보세요. 잠잘 때 기침이 더 심해진다. 누우면 숨이 차고 일어나면 조금 나아진다. 숨소리가 새하거나 쌕쌕 소리가 난다. 기침 때문에 자다가 자주 깬다. 낮에도 쉽게 피로하고 숨이 찬 느낌이 있다. 특히 심장질환이나 고혈압, 당뇨가 있는 분들은 심부전 위험이 높기 때문에 이런 증상이 있으면 반드시 진료를 받아야 합니다. 폐질환의 경우도 초기에는 단순 기침만 나타나다가 점차 호흡곤란, 가래, 체중 감소, 무기력감 등으로 진행됩니다. 밤기침은 몸이 조용히 보내는 심장과 폐의 긴급 메시지일 수 있습니다. 절대 감기인가 보다 하고 넘기지 마세요. 정확한 진단을 위해서는 심전도, 흉부 XRY, 폐기능 검사 등 간단한 검진만으로도 조기 확인이 가능합니다. 기침은 단순히 목이 간지러운 게 아니라 심장과 폐가 고통받고 있다는 신호일 수 있습니다. 좋아요와 구독은 건강한 삶을 위한 작은 실천입니다. 건강한 100세 인생, 100세 명가와 함께하세요.